హాయ్ ఫ్రెండ్స్, ఈరోజు మనం సాకెట్ చేంజ్ చేసుకుందాం. ఈ సాకెట్ పవర్ వస్తుంది కానీ లోపల పిన్స్ పాడైపోయినాయి అనమాట, ఇరిగిపోయినాయి పిన్స్. అందుకని మనం సాకెట్ చేంజ్ చేసుకుందాం. ఎలక్ట్రీషియన్తో పని లేకుండా మనమే చేంజ్ చేసుకోవచ్చు పవర్ ఆఫ్ చేసుకుని. ముందుగా మెయిన్ ఆఫ్ చేసుకుందాం. మెయిన్ ఆఫ్ చేశాను. ఇప్పుడు బోర్డు ఓపెన్ చేసుకుందాం. చరుందు సైడ్ కొన్ని బంగారం రెడ్ ఆన్ వల్ల ఇదిగో ఇక్కడ స్క్రోల్ అవుతుంది కదా, అటుండు. ఇక్కడేం కనపడుతుంది? ఇది ఇది ఇప్పాలి కదా. రిమూవ్ చేసుకున్నాను కదా. ఇప్పుడు ఒకసారి ఓపెన్ చేసి చూసుకుందాం. చూసారా, ఇరిగిపోయింది. దీన్ని మనం ఒకసారి మెయిన్ ఆఫ్ చేసుకున్నాం కదా, ఒక్కొక్కసారి మెయిన్ ఆఫ్ చేసుకున్న పవర్ రావచ్చు. ఒకసారి చెక్ చేసుకుందాం పవర్ వస్తుందా లేదా. పవర్ అయితే రావట్లేదు. ఇప్పుడు మనం ఈ కేబుల్ ఓపెన్ చేసుకుందాం అనమాట. కేబుల్ ఓపెన్ చేసుకున్నాక కొత్త సాకెట్ వేసుకుందాం. టెన్ amps వాడుతున్నాను నేను. జిఎం తెచ్చుకున్నాను, క్వాలిటీ బాగుంటుంది.
ముందుగా కట్ చేసుకుందాం. కవర్ తీసాక స్క్రూస్ ఓపెన్ చేసుకుందాం. పార్ట్స్ రిమూవ్ చేసుకుందాం. ఇది క్యాప్ మోడల్. ఇప్పుడు ఈ మోడల్ రావట్లేదు. ఓల్డ్ స్విచ్ కదా, కొంచెం అంత తొందరగా రావు. ట్రై చేసుకుందాం జాగ్రత్తగా. కొత్తది బిగించుకుందాం. స్క్రూలు ఓపెన్ చేసాము. వీడియో ఆపు బంగారం. ఓవర్ టైట్ వేయకూడదు, జస్ట్ కొంచెం స్మాల్గా వేసుకోవాలి. మీడియం టైట్ వేసుకొని సరిపోతుంది. మరి ఓవర్ టైట్ వేసినా ఎప్పుడన్నా ఇప్పాలన్నా కష్టం అవుతుంది. అందుకోసం మనం మీడియం టైట్ వేసుకొని సరిపోతుంది. జస్ట్ కొంచెం సాకెట్ కదలకుండా వేసుకుంటే చాలు. ఇది నేను యూజ్ చేస్తాను. అక్కడ దాకా ఇంకే ఇది కనపడదు కదా. ఇప్పుడు మనం కనెక్షన్ ఇచ్చుకుందాం. మనం ఇచ్చేది సాకెట్ కదా. ఇప్పుడు ఇది స్విచ్ కంట్రోల్ అనమాట. సాకెట్కి స్విచ్ కంట్రోల్. ఇది లైను, ఇది వచ్చి లైన్. ఈ పాయింట్ వచ్చి లైన్ అంటారు. లైన్ అంటారు. ఇదే ఫేస్ అనమాట. నీ కళ్ళు కనపడకపోవడం నాకు ప్రాబ్లం అయిపోయింది బంగారం. ఇది వచ్చి న్యూట్రల్. చూసారు కదా ఫ్రెండ్స్, మనకి రైట్ సైడ్ ఉండేది ఇప్పుడు లైన్ వస్తుంది. అది స్విచ్ కంట్రోల్ అవ్వచ్చు, లేదంటే స్విచ్కి అయినా సరే రైట్ సైడ్ తెచ్చుకోవాలి. ఇది వచ్చి లెఫ్ట్ సైడ్ అనమాట. లెఫ్ట్ సైడ్ వచ్చి న్యూట్రల్ వస్తుంది. ఇలా వచ్చిందనమాట. నేను వచ్చి జిఎం తెచ్చాను. ఏ బ్రాండ్ అన్నా పర్లేదు, ఐఎస్ఐ మార్క్ ఉంటుంది కాబట్టి పర్లేదు, ఏదైనా తెచ్చుకోవచ్చు. ఒకసారి మనం బిగించుకుని చెక్ చేసుకుందాం. అదే ఉండలే ఒక నిమిషం సెట్ చేసుకున్నా కానీ పక్కకి ముందుగా మనం ఆ కార్నర్ ఒకటి, ఈ కార్నర్ ఒకటి బిగించుకోవాలి.
అది పెట్టవా బావా? ఇది అది అది దీనికి రాదు, అది వేరే మోడల్, ఇది వేరే మోడల్. ఇది నార్మల్, ఇది ఓల్డ్ మోడల్. ఇది ఆ మోడల్ ఆగిపోయింది. చూసారు కదా ఫ్రెండ్స్, ఇలా వచ్చింది. ఒకసారి మనం చెక్ చేసుకుందాం. బిగించేసాను. ఒకసారి మెయిన్ ఆన్ చేసుకొని చెక్ చేసుకుందాం. మెయిన్ ఆఫ్ చేసాం కదా, ఇప్పుడు ఆన్ చేస్తున్నాను. పవర్ వచ్చేసింది. సాకెట్ చెక్ చేసుకుందాం ఒకసారి. ప్లగ్ పెట్టాను, పవర్ వస్తుంది కదా. ఇప్పుడు ఆఫ్ చేస్తున్నాను. ఆగిపోయింది. ఇప్పుడు మళ్ళీ ఆన్ చేస్తున్నాను, చూడండి. చూశారు కదా ఫ్రెండ్స్, సక్సెస్ఫుల్లీ కంప్లీట్ అయింది. ఎలక్ట్రీషియన్ లేకుండా మన ఇంట్లోనే మనం యూజ్ చేసుకోవచ్చు. చిన్న చిన్న కంప్లైంట్స్ వస్తే మనం రిపేర్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్. వీడియో కొంచెం లెంతీగా చేశాను, మొత్తం అన్ని వివరంగా చూపించడానికి. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సపోర్ట్ చేయండి. మీ రంగప్రసాద్ కొప్పనేడి. థ్యాంక్ యూ వెరీ మచ్.